అవ్వలేదు కానీ అరవండి. మధ్యకి సంబరైపోవాలి. ఎందుకు బిగినా నీదే అది నీదే మాధవికి మామని తగలంటారు. మా పైపు మీకు మామని తగలంటారే నీదే నీ నాన్న తెచ్చిందా మాటదే నా కొద్ది తెచ్చిండు. మా మామయ్య తెచ్చిండని చెప్పు. మామ తెచ్చాడని చెప్పు. నీదది నీదా అక్కడ పెట్టు మరి అదరా పెట్టు కట్టు మళ్ళీ పైపు పైపు దిగివే అంటే నేనేం చేయలేమని నీకు చెప్తే అదేంటిదా పని అన్ని తీసేసే పనేనా నీ పని తీసుకో తీసేసుకో కూడా బ్రష్ కూడా తీసేసుకోరా తీసేసుకో బ్రష్ కూడా శుభ్రంగా తీసేసుకో. మా పైపు పీకావా నా పైపు బాగా నేను బట్టలు ఉతుక్కోవాలి. మా అబ్బాయి పెట్టు పైపు పెట్టు. ఏంది ఎక్స్ట్రా చేస్తున్నావు? తాత ముక్కంతా